자, 이 시간 우리 한 목사님이 오늘 복음의 대상이라는 제목으로 말씀을 증가하시겠습니다.福音の対象、あと私というタイトルでメッセージをします。복음의 대상과 끝에 나가 있었네요. 나. 네, 오늘 말씀을 집중해서 들읍시다. 미코토바 슈추시대 기키마쇼. 기도로 시작하겠습니다. お祈りで始めます。 주님 앞에 섭니다. 主よ、主の御前に立ちます。 두렵고 떨림으로 나아갑니다. 恐れる心で立っております。 주님 말씀하실 때 우리가 순종하는 믿음을 허락하여 주옵소서. 主がおっしゃるときに従順できる心を与えてください。 우리에게 말씀하실 때 우리가 반응할 수 있도록 인도하여 주옵소서. この御言葉をおっしゃるときに実践することができますように。 우리와 함께 해주셔서 너무나 감사합니다. この場に私たちと共にいてくださって感謝です。 다른 거 의지하지 않고 우리를 사랑하시는 주님만 의지합니다. イエス・キリストの愛のみを頼ります。 그러기에 주님 홀로 영광 받아 주옵소서. 主のみ栄光をお受けください。 이 모든 말씀 예수님의 이름으로 기도드렸습니다. イエス様の皆によってお祈りいたします。アーメン。 아멘. 네, 지난 시간에 우리는 하나님의 작품이라는 말씀을 들었습니다. 先週私たちは神様の作品っていうタイトルでメッセージを聞きました。 우리가 하나님의 작품이라는 거죠. 私たちが神様が作ってくださった素晴らしい作品だと。 그러면 우리를 만드신 하나님께서는 어떠한 목적이 있었다는 거죠. そしたら神様が私たちを作ったね、目的があるんじゃないでしょうか。 의자를 만든 이유가 뭘까요? 皆さんが座っている椅子を作られた目的は何だと思いますか？ 앉으려고 만든 거죠. 座るためなんですよね。 그런 것처럼 하나님께서 우리를 만드실 때 목적이 있었습니다. それと同じように私たちを作った時にも目的があります。 첫 번째로 복 덩어리라고 얘기했습니다. 一つ目はね、祝福の塊だと言いました。 그러니까 우리 존재가 복이라는 거죠. 皆さん自身がね、祝福の塊なんだと。 우리가 가는 곳이 복이 가고 우리가 없는 곳이 복이 없는 것이죠. 皆さんがいればその場所に祝福が与えられるし、皆さんがいなくなっちゃったら祝福が消えるような表現なんです。 두 번째로는 사랑과 기쁨의 교제의 대상이라고 하셨습니다. 二つ目はね、皆さんを通して喜びが感じられるんだと言ったんです。 하나님께서 우리를 만드실 때 우리랑 교제하기 원하셔서 만드셨다는 거죠. 神様は人間を作った時に神様と交わりするために作られたんです。 근데 그 교제 관계의 모습이 종과 주인의 모습이 아닌 기쁨의 교제의 대상 그리고 하나님의 자녀된 그런 교제라는 것이죠. だから例えば王様とね、家来ではなくて神様は本当に親しい友達のように私たちを作ってくださったということなんです。 그래서 세 번째로 우리에게 자유의지를 허락하셨다고 하였습니다. 3番目は私たちを作った時に強制的じゃなくて自由意志を与えて人格的に交わるように作ってくださいま 자, 이 した。 모습이 하나님께서 우리를 만드셨을 때 기대하셨던 모습이죠. これが一番最初神様が人間を作った時に期待していたものなのです。 다른 말로 하면요. 하나님의 창조 원형의 모습이라는 것입니다. これがオリジナルの神様が私たちを作ってくださった原型、形だと言います。 자, 그럼 질문을 여러분께 한번 드리겠습니다. そしたら皆さんにね、緊張しないでね、一つ質問をします。 여러분은 자신이 복된 존재라고 생각하십니까? 本当に皆さんは自分が祝福の存在であることを信じますか？ 정말로 하나님과 교제하는 것이 기쁘고 그분이면 충분하십니까? 本当に皆さんが霊的な神様とこの交わることを皆さんは本当に喜びだと感じますか？ 의자는 안침을 받으면 그걸로 충분한 거예요. 椅子の役割はただ皆さん座ってればね、椅子の役割はそれで終わります。 마찬가지 우리도 주님과 교제를 하면 충분한 거죠. 本当に神様と仲良くすることが一番喜びなんです。 여러분은 여러분의 자유의지로 하나님을 자발적으로 사랑하십니까? 皆さんは皆さんの意思でね、박先生が来なさいじゃなくて、本当に皆さん自身が神様を愛してますかということです。 이 원형의 모습으로 살아가고 있는지를 한번 생각해 봤으면 좋겠습니다. このオリジナル一番最初作った時の関係で回復できますように。 솔직히 얘기하면 저는 때때로 종종 많은 시간 그러지 못합니다. 牧師でありながらダニエル・ハン先生自身は時には神様と仲良くしたいけどそれができない時がございます。 뭐 아담과 하와도 그러지 못했잖아요. 実は一番最初作ってくださったアダムというエヴァという人物も同じでした。 아담과 하와는 원형으로 창조되었고 그걸 경험한 사람이에요. 本当はアダムとエヴァという人物は初めての人間なので一番愛しく作られた存在じゃないですか。 자, 모든 피조물들은요 하나님의 창조 질서에 맞게끔 살아가고 있습니다.
世の中で神様が天地を作られたんだけど、その神様が作った時の実情の通りに今生きているんです。 하나님께서 말씀으로 해와 달을 만드셨죠. 神様は最初ね、月も太陽も作ってくださいましたね。 해와 달은 지금도 여전히 있습니다. 太陽も月は今も存在しますよね。 그리고 그 동물과 식물을 만드셨죠. 動物も植物も作られました。 그리고 번성하라고 말씀하셨어요. 그들에게. 増えようとおっしゃいました。 그들도 지금 계속 주님 말씀에 순종해서 살아가고 있습니다. だから今いろんな動物植物もどんどん増えていってるじゃないで 그 すか。 창조의 모습에 맞게끔 살아가고 있는 거죠. 神様が作ってくださった時の創造に従って今生きてます。 근데 우리는 어떻습니까? しかし人間である私たち自身はどのように生きてますか。 하나님이 창조하신 원형의 모습을 살고 있습니까? 本当に神様が作ってくださった一番オリジナルの姿で生きているかっていうことなんです。 성경은 못한다고 얘기하고 있습니다. 聖書がね、それが難しくなったよとおっしゃってます。 그 이유를 죄라고 얘기하고 있죠. その理由が罪があるからだとおっしゃっています。 하나님의 계획 안에서 본 우리의 원형은 엄청납니다. 사실. 皆さんね、神様が一番最初作った時の人間に対する神様のご計画は偉大なんです。 하지만 죄로 인해서 이 원형을 박살이 나버리고 깨져 버렸습니다. しかしね、罪が入ってきたことで全てが壊れてしまった。 즉 죄로 인해서 우리가 복된 존재에서 복음이 필요한 존재가 된 거예요. 最初は祝福の塊だったでしょ。だけど罪によってそれが割れてしまったから逆に今大変なところでございます。 기쁨의 교제의 대상에서 원수가 돼버린 거죠. だから本当に喜びの相手だったのにそれが敵になってしまい、 하나님을 선택하라고 주신 자유의지를 통해서 하나님을 거부하는 역사가 일어납니다. 逆にね、お神様好きですよという選択できるところで逆にね、拒否する立場になってしまいました。 이 복음의 대상이 내가 돼버린 것입니다. なぜならばこの祝福の対象が神様じゃなくて自分になってしまったんです。 그 첫 번째 보도록 하겠습니다. 一つ目ちょっと考えてみたいと思いますが、 그 예수 그리스도를 복음의 대상인 내가 만나면 과연 어떠한 일이 일어나는지를 보도록 하겠습니다. 皆さんね、神様が私たちに会えるんじゃなくて私から神様を会っちゃうとどうなるか分かりますか。 고린도후서 5장 17절입니다. コリントの、ところでございますが、 2 Corinthians 5:17. 2章 네, ね、제가 읽도록 하겠습니다. ちょっと読みましょう。 그런즉 누구든지 그리스도 안에 있으면 새로운 피조물이라 이전 것은 지나갔으니 보라 새 것이 되었도다. 第2のコリントの5章17節でございますが、本当にイエス・キリストの中にいれば新たな創造物になった、回復するっておっしゃってます。 이게 새로운 피조물이라고 얘기하죠. 新しい被造物だとおっしゃってます。 즉 존재가 이전과는 달라진다는 것입니다. 存在がね、皆さん存在が以前と変わったということなんです。 그 요한복음 5장 24절은 다 같이 한번 보도록 하겠습니다. ヨハネによる福音書5章24節はちょっと時間がかかってもいいから聖書をちょっと開いてみてください。 John 5:24. ヨハネによる福音書5章24節です。5章の24節。 요한복음 5장 24절입니다. 5章の24節でございます。 제가 읽도록 하겠습니다. 先生が読みます。 내가 진실로 진실로 너에게 이르노니 내 말을 듣고 또 나 보내신 이를 믿는 자는 영생을 얻었고 심판에 이르지 아니하나니 사망에서 생명으로 옮겼느니라. はっきり言っておく。私の言葉を聞いて私を使わしになった方を信じる者は永遠の命を得、また裁かれることなく死から命へと移っていくとおっしゃっています。 아멘. アメン。 성경은 우리가 예수님 만났을 때요 일어난 변화를 이렇게 표현합니다. 聖書は神様に出会ったらこのようになるんだとはっきりおっしゃっています。 사망에서 생명으로. 死から命に移り変わりました。 즉 예수님 만나기 이전을 사망이라고 했고요. イエス様に出会える前を表現として死だと言います。 예수님 만난 이유를 생명이라고 하십니다. イエス様に出会ってから命だとおっしゃっていま 이 す。 존재의 변화를 성경은 이해하고 있습니다. 皆さんね、死んでいたものが今度生きているっていう存在の変化をおっしゃっています。 왜 우리는 사망의 존재입니까? なぜ私たちは
死んでいるという表現でしたか？ 지금도 살아 있는데요. 今も生きてるんじゃないですか。 하나님의 관점에서 그렇다는 것이죠. それが神様から見たときに霊的に死んでるんだという表現なんです。 하나님 편에서 우리는 죽었기 때문입니다. なぜ神様側からしてみれば罪があるから死んだものだとおっしゃった。 하나님께서 우리 만드셨을 때 목적과 반대로 가고 있기 때문이죠. 皆さん神様が私たちを作った時の目的と反対側に私たちは今歩いてるからなんです。 의자가 의자의 역할을 못하면 필요 없습니다. 皆さん例えば椅子の役割ができなかったら捨てるしかないんです 사용하진 よね。 않죠. 使えなくなります。 하나님 형상으로 만들어진 우리가 하나님에 대해서 완전히 죽었기 때문에 사망이라고 말씀하신 것이죠. だから神様が一番私たちを最初作った時の形の通りに神様と交わりができないと大変なことになります。 에베소서 2장 1절은 이렇게 남아 있습니다. エペソ書2章1節ではこのように 제가 おっしゃいま 읽겠습니다. す。先生が読みます。 그는 허물과 죄로 죽었던 너희를 살리셨도다. 傷だらけで死んでいた私たちをよみがえらしたとおっしゃっています。 죽었다고 표현하고 있죠. そこもやはり霊的に死んでるんだという表現なんです。 그래서 예수님께서 오신 이유가 무엇이냐면요. 皆さん、イエス様がこの世に来てくださった理由は何だと思いますか？ 죽은 우리를 살리기 위해 오셨습니다. 死んでいた私たちを、罪の中に溺れていた私たちをよみがえらすためだとおっしゃっています。 생명을 주러 오셨다는 것이죠. 命を与えるために来られたとおっしゃっています。 근데 이 구원은요. 죄로부터만의 구원이 아닙니다. 皆さん、しかしこの救いというのはね、ただ罪から罪がなくなりましたということだけの救いじゃないです。 여기 같이 찾아보도록 하겠습니다. もう一回ちょっと探してみたいと思いますが、 로마서 6장 3절 4절 말씀. ローマ書6章3節と6節で、ローマ書先ほど読んだとか、次ですね、ローマ書の6章、3節と4節で、 Romans 6, 3 to 4. 네, 보도록 하겠습니다. 무릇 그리스도 예수와 합하여 세례를 받은 우리는 그의 죽으심과 합하여 세례를 받은 줄을 알지 못하느냐. 그러므로 우리가 그의 죽으심과 합하여 세례를 받음으로 그와 함께 장사되었나니 이는 아버지의 영광으로 말미암아 그리스도를 죽은 자 가운데서 살리심과 같이 우리로 또한 새 생명 가운데서 행하게 하려 함이라. それともあなた方は知らないのですか？キリストイエスに結ばれているため、洗礼を受けた私たちは皆、まだその死に預かるためにバプテスマを受けたことを、私たちはバプテスマによってキリストと共に葬られ、その死に預かるものとなりました。それはキリストが御父の栄光によって死者の中から復活させられたように、私たちも新しい命を生きるためなのですとおっしゃっています。 아멘. 여기 아멘. 마지막에 뭐라고 나와 있죠? 最後に何と出ておりますか？ 아멘. 아멘. 新しい命だとおっしゃいました。 우리로 또한 새 생명 가운데서 행하게 하려 하신다는 거예요. 私たちのために私たちが新しい命の中で生きるようにしてくださった。 그러니까 구원은요. 죄로부터의 구원이면서도 동시에 새로운 생명으로까지의 구원입니다. そう。だから皆さんね、ただ罪を解決するためじゃなくて、罪から救い出して新しい命、霊的に生きらせるために救いを与えたということです。 이게 바로 존재의 변화인 거죠. これが皆さんね、私たちが霊的に死んでいた存在の変化なのです。 단순히 죄만 구원받은 게 아니라 예수 생명으로 살아갈 수 있는 생명을 주신 겁니다. 単純にね、生きなさいじゃない。新しい命を、イエス・キリストの命を私たちにくださったということなんです。 그럼 예수님께서 본인 입으로 자기가 오신 이유를 말씀하신 구절이 많이 있습니다. 皆さんね、イエス様ご自身がね、なぜ私が世の中に来たという自分が自分を表現したところがたくさんあります。 전체를 다 볼 수 없어서 요한복음만 잠깐 보도록 하겠습니다. 全体を読むと時間終わってしまうけども、だからヨハネによる福音書のところいくつかちょっと見たいと思います。 여기 주보에 보시면 제가 예수님이 오신 이유 생명에서 아래 요한복음 구절들을 적어놨습니다. このまとめ、説教のまとめのところを見ると、ヨハネによる福音書、1番のところで、ヨハネによる福音書1章4節からずーっとこう書いてあるところが出てまいります。説教のまとめを見れば大丈夫でしょう。 이 리스트도 추린 거예요, 제가. このまとめも、イエス様がおっしゃった内容がたくさんありすぎるけど、一応ちょっとその中からいくつか選び出したものなんです。 나중에 시간 되시면 한번 찾아봤으면 좋으실 것 時間ある 같습니다. ときに皆さん、イエス様が自分自身をこのように表現したと、後で見てください。
제가 지금은 잠깐 1장 4절만 보도록 하겠습니다. 今はヨハネによる福音書1章4節のみをちょっと読みましょう。 요한복음 1장 4절. 그 안에 생명이 있었으니 이 생명은 사람들의 빛이라. 言葉のうちに命があった。命は人間を照らす光であった。 1장부터 예수 그리스도가 우리에게 생명을 주러 오셨다고 말씀하십니다. 皆さんこのイエス・キリストが命を与えるために来られたとおっしゃっています。 그 유명한 말씀 있죠. 요한복음 3장 16절이요. ヨハネによる福音書3章16節皆さん大切な御言葉知ってますね。 거기는 이렇게 나와 있습니다. 영생을 얻게 하려 오셨다. そこには永遠な命を得るために、来られたとおっしゃっています。 여기서 말한 영생은요. 단순히 영원한 생명이 아닙니다. ここでおっしゃっている命はただ永遠な命だけではないんです。 천국에서 사는 영원한 생명을 얘기하는 것이죠. ただ天国に行って永遠に生きることを意味します。 지옥에서도 우리도 영원히 삽니다. 皆さんね、この天国と地獄の話を聞いたかもしれませんが、地獄でも実はね、永遠に生きてしまうのですよ。 지옥에 가는 이유는요. 죄에 대한 형벌이고 우리의 죄된 존재이기 때문에 가는 것이죠. なぜ皆さん地獄があってそこに行かないといけないんですか？罪を犯したからなのです。 근데 여기서 말하는 영생은 아까 얘기했듯이 천국의 삶을 얘기했죠. だけどここでの永遠な命を得るためでありますという永遠な命は天国での生活を意味しま 근데 す。 단순히 천국 가서 사는 삶이 아니라 예수님 믿고 나서 이후에 천국의 삶을 살 수 있다는 そう 것입니다. 急にね今から天国登って永遠に行きますよじゃなくて世の中でねイエス様と共に歩んでそれからイエス様を信じたことで天国に入られるっていうことを意味します。 그러니까 예수님께서는요. 우리를 지옥에서 구원하시기뿐만 아니라요. 천국의 삶을 살 수 있는까지의 구원인 것이죠. そうだからね地獄で救い出してああよかったっていうことじゃなくて救い出して天国でイエス様と共に永遠に生きるために私たちを救ってくださった目的なんです。 너무나 많은 사람들이 예수님을 이용하는 것들을 보게 됩니다. たまにね世の中の人の中でイエス様を利用してしまう人たちがいるけど 예수님이 오신 목적은 분명하셨습니다. しかしイエス様が世に来られた目的ははっきりしています。 생명 주러 오셨다. 私たちに新たな命を与えるためです。 즉 복음은요. 생과 사의 문제라는 것이죠. 皆さんよく考えてください。ゴスペルなぜ教会からいつもゴスペルというのか死ぬか生きるかの大切な選択なのです。 단순히 그냥 보험처럼 믿으면 천국 가니까 믿어보자라는 것이 아닙니다. 皆さん車買ったらね保険に加入するでしょ。じゃあ事故があったらなんとかなるでしょうと保険のようにイエス様を信じれば天国行くような形じゃないんです。 그냥 기독교의 기초 교리처럼 치부할 수 있는 문제가 아닌 것이죠. いや教会行ったらねじゃあイエス様を信じれば救われるっていうね教理的に教えて終わるものじゃベーシックでもないんです。 생과 사의 문제입니다. 生きるか死ぬかの大切な問題です。 중냐 사나의 문제인 거죠. これは大切な問題です。 여러분은 예수님 믿고 생명의 변화를 경험하셨습니까? 皆さんはイエス・キリストを信じて命が死から命に移り変わったんですか？ 예수님 분명히 생명주로 오셨다고 하셨는데 여러분이 만난 예수님은 어떤 예수님이셨습니까? 本当にイエス様ご自身世の中に来られてね命を与えるために来たよとおっしゃってるのに皆さんその命に対する上乾きがあるかということを聞いています。 나를 위로해 주시는 예수님, 私たちを慰めてくださるイエス様 나와 함께 하시는 예수님, いつも私と共にしてくださるイエス様 나에게 복 주시는 예수님. 私たちに祝福を与えるイエス様 예수님은 분명하게 말씀하셨죠. イエス様は自分自身をはっきり表現しています。 생명 주러 왔다. 命を与えるため 그럼 두 번째 생명이란 무엇인가를 좀 보도록 하겠습니다. そしたらね2番目なんだけど命とは本当に何なのかということです。 우리가 생명을 얘기할 때는요. 단순히 생물학적 육체의 호흡을 얘기하는 것이 아닙니다. 皆さん例えばね命がありますと言った時ねこうやってね呼吸するからそれが命だとは言いません。 그 생명은요. 그 존재의 모든 것을 얘기하죠. 命って言った時に皆さん目をパチパチして座ってて呼吸して何か考えて全て体魂精神を全部命だと言います。 생명의 영역이 어디까지입니까? そしたら皆さんね命だと言った時にどこまでが命だと思いますか？ 우리의 생각, 考え方 우리의 감정, 私たちの感情的な部分 우리의 의지, 私たちの意志 우리의 성질, 私たちのもう悪い性格も 우리의 성격, 私たちいろんな意味での人格でしょう。 우리의 모든 것이 다 생명에 포함되어 있죠. 全部含めて命だと言います。
하나님께서는요 생명을 창조하실 때요 그 생명에 맞는 특성을 주셨습니다. そう。一人ずつ命を作った時に、その命の人の特徴を持って作ってくださった。 그 창조 원리라고 하는 것이죠. それが、クリエーションと言ってね、創造の権利だと言います。 그 생명의 특성에 맞는 그 생명의 틀, 육체를 주셨습니다. 例えば私、人間だからね、命の形って言った時に肉体が私にありますよね。 예를 들어 볼게요. 例えば、 자, 개구리의 육체가 있습니다. このカエルさんがここにいると、カエルね、カエル。 특징이 뭐가 있죠? 개구리의 특징? カエルの特徴は何だと思いますか？カエルの特徴。 뒷다리, 점프할 수 있는 뒷다리 네. 힘이 그죠? 예. ジャンプする。この足が長いからね、ジャンプをするでしょ。 그 물갈퀴가 있죠. ね、そこに、あと、これなんだっけ忘れちゃった。とにかく水をね、こう、こくことができるでしょ。 그리고 사냥할 수 있는 혀가 늘어나죠. あとね、この舌を伸ばしてハエなんかパッと掴んで食べられる特徴があります。 자, 이렇게 틀이 육체가 있습니다. このようにカエルさんならカエルの特徴があるということなんです。 그리고 그 안에 개구리의 생명이 들어 있는 거죠. そうすると、その中にカエルの命が入っているよというふうに表現をします。 만약에 이 개구리의 육체에 다른 생명이 들어갔다고 생각해 봅시다. 例えばね、カエルさんなのに別の命の、特徴が入ってしまうならどうだと思います？ 뭐 예를 들어 다른 뭐랄까요? 뭐 새의 생명이 들어있다고 생각해 봅시다. 例えばカエルさんにスズメの、特徴が入ってしまったと思ってください。 새의 생명의 특징은 무엇일까요? 鳥は特徴は何？特徴。鳥の。スズメの 날 特 수 있는 徴。 거죠. そう、飛ぶことですよ。飛ぶこと、 근데 ね。 개구리의 육체는 날 수가 し 없습니다. かしカエルさんは飛べないね。 그러니까 개구리의 육체에 새의 생명이 있으면 부자연스럽죠. だから例えばカエルさんなのにね、カエルさんの中に飛べる力があったら、飛べるカエルはちょっと怖いね。 그렇죠? 닭도 이와 같죠. 鶏。ね、鶏も特徴があるでしょ。 만약에 닭의 육체에 독수리의 생명이 들어있다고 생각해 봅시다. 例えばね、この鶏が急にね、ワシみたいに空を飛ぶということになったらどうなります？ 독수리 생명의 특성상 날아오르려고 하겠죠. もう、ワシはパーッと飛ぶじゃないですか。 닭은 날 수가 없습니다. しかし鶏は飛べないんだよね。地面にこう生きるようになってるけど。 이상하죠. 例えば急に鶏が飛んでたら怖いかもね。 하나님께서는 그 틀에 맞는 생명을 창조 원리로 주신 겁니다. そう、神様がその作られた動物ごと人間ごとに特徴を与えたんで。 닭이 닭처럼 사는 건 자연스럽습니다. 鶏が鶏のように生きるのは自然であります。 개는 개처럼 살아야 되죠. 犬は犬の、 고양이는 고양이처럼 살고요. 猫は猫の通り。 자, 이렇게 자연스러움이 있습니다. これが神様が作った時に自然に動物に与えた特徴なんです。 여기서 하나님의 선하심이 나타납니다. しかしここで神様の善という愛が一つ現れますが、 하나님께서는 가능하지 못한 일을 요구하시는 분이 아니라는 거죠. だから与えたことをちゃんとやれるように神様は作ってくださったんです。 그 특성과 육체에 맞게끔 창조하시고 그렇게 살라고 하십니다. だからそのボディがあって、そのボディの中に雇っている特徴がその通りに役割するように無理なことを要求してないんです。 자, 이 창조 원리로 우리를 한번 보도록 하겠습니다. そしたら人間である私自身をちょっと考えてください。 성경은 어떻게 얘기하고 있죠, 우리를? 聖書は人間をどのように表現しています。 남자는 흙으로, 男は土で作られた。 여자는 뼈로, 女性はこの男性の脇腹を取って作ったと言います。 그리고 하나님의 생명을 부어 넣으셨다고 そ 하셨습니다. の中に神様が息を吹き込んだとおっしゃっていま 자, す。 우리 생명의 특성은 하나님의 형상입니다. だからこの特徴はね、動物と違って人間は神様の形、イメージで作ったということなんです。 우리 틀도 그것에 맞게끔 창조되었죠. いや、だからこそ私たちの体もそのような特徴があります。 그렇기 때문에 하나님 말씀대로 하나님 형상대로 사는 것은 자연스러워야 합니다. だから神様は目に見えないのでね、霊的な存在として人間も体だけの存在じゃなくて霊的な存在として神様と交わりながら生きることが普通なことなんです。 개가 개처럼 사는 거 자연스러운 것처럼요. 犬が外で自分好き勝手に生きるように。 우리가 하나님 형상대로 사는 게 자연스러워야 하는 거죠. だから人間である私たちが神様と交わりしながら生きるのは普通のことなんです。 이게 창조 원리입니다. これが創造した時の権利なんです。 근데 우린 그 특성을 잊어버렸죠. しかし人間は罪というものでこの特徴を忘れてしまった。 죄를 통해서 부자연스러운 삶을 살게 된 なぜ 것입니다. 罪を犯した人間がどんどん神様から離れてしまいました。
그럼 이 죄가 어디로 들어오는지를 한번 보도록 하겠습니다. そうしたらね、なぜ人間がよく罪を作ってしまうかということをちょっと考えてみたいと思います。 세 번째, 인격적 생명체에 들어온 죄라고 했습니다. ね、神様が人間を人格を持った存在として作ったでしょ。人格の中に入ってきた罪だという表現があります。 예를 한번 들어볼게요. 例えば、 이 건물이 갑자기 지진이 나서 무너졌다고 칩시다. 例えばここに礼拝しているのに地震が起きても潰れたとしましょう。 그래서 몇 명의 사망자가 나타나고요. 何人かは死ぬでしょう 뭐 し、 다치기도 하겠죠. 怪我するかもしれない。 그럼 우리 이 건물에게 죄를 묻습니까? そしたらこの罪に対してね、建物お前は罪だって言いますか？ 아니죠. 違うと思いますよね。 건물은 생명체가 아니기 때문입니다. 建物はただ建物なんだけど、命が入ってない建物なので、 그러면 모든 생명체에 죄가 들어갈 수 있을까요? そしたら全ての命に罪を問うことができるか。 예를 한번 들어볼게요. 例えば、 만약에 제가 제 애완동물 강아지를 데리고 산책하고 있다고 칩시다. 先生がペットを連れて犬を連れて散歩しているということで、 근데 코요테가 나타난 거예요. 急にコヨテが現れる。 얼반에 코요테가 있죠. アーバイにもあらゆるコヨテがたくさんいますけど、 그래서 코요테가 갑자기 제 애완동물을 잡아서 죽인 거예요. コヨテが急に現れて、もう私の飼っている犬をもう噛んでしまいました。 그래서 제가 어떻게 하겠어요, 거기서? ハン先生はどうするべきですか？ 그 코요테를 잡아서 죄를 물을까요, 그한테? コヨテを掴んで、お前はなんで私の犬を殺したんだって言って、お前は罪人だって言いますか？ 복수를 할 수 있겠죠, 제가. もしかしてなんか石かなんかで 네, 投げて 예. 復讐はするかもしれないけ 그 ど、 코요테를 잡아서 제가 죽일 수는 있겠죠. コヨテを殺すことはできるかもしれないけど、 근데 그 코요테는 자기가 죄를 졌다는 걸 알까요? コヨテはね、自分が罪を犯した、この犬を噛んでしまったから罪意識があると思いますか？ 제가 막 코요테 가가지고 너 저 때문에 죽일 거야 막 이렇게 하면 코요테가 죄송하다고 할까요? コヨテさんに言って、コヨテお前は私の犬を噛んだからあなたは罪人だって言ったって分かりますか？分からないと思いますよね。 아니죠. とんでもない。 코요테는 자기가 그냥 본능적으로 사냥을 한 거예요. コヨテは自分にとってみれば動物なので本能的にハンティングをしたことになるで 이 しょう。 죄라는 개념이 없습니다. 罪意識が動物には全く霊的な存在じゃないからないんです。 이 죄는요 인격적인 생명체에만 올 수 있습니다. 実はこの、罪っていうのはね、人格のある人間のみに罪意識が実はあります。 무엇이 있을까요? 인격적 생명체가. 人格的な存在だと言ったら皆さんどういうものを言いますか？ 하나님이 인격적인 분이시죠. 神様が人格な方であって、 천사도 인격적인 존재입니다. 天使たちも人格だと言うでしょう。 사단도 인격적인 サタ 존재이죠. ンも一応霊的な存在だから人格はあります。 그리고 우리도 인격적인 존재입니다. 神様から作られた人間も人格を持っています。 이 죄가 인격적인 존재에만 성립되기 때문에요. 우리에게 들어왔다는 의미는요. 우리 생명에 들어왔다는 의미입니다. だからこの罪意識があるというのは人間である私たちの命の中に罪が入ったという表現で表現できます。 이렇게 한번 생각해 볼게요. ちょっとこのように考えてみましょう。 만약에 이 죄가 생명이 아닌 다른 곳에 있다고 합시다. この罪というものがね、命の中じゃなくて、人たちのなくて、別のところに罪があると考えてみて 우리 ください。 팔에 이 죄가 있다고 합시다. 例えば、先生の腕に罪があるとしましょ 그럼 이 팔을 잘라버리면 죄가 う。 없겠죠. そしたらね、腕をもう切ってしまえば罪はなくなるんだよね。 제 눈에 죄가 있다고 합시다. 例えば、アン先生の目の中に罪があるとしてみます。 눈을 뽑으면 죄가 없죠. もう目を取っちゃえば罪がなくなりますよね。 죄가 여기 있으니까요. 罪がここにあるから。 근데 제가 한 이야기를 들은 적이 있습니다. ある話を聞いたことがありますが、 그 도박 중독은 너무 심해서 손가락을 잘라도 한다고 하더라고요. 賭博の中毒、賭博ね、賭博が中毒だから指を切っても賭博をやるって言うんですよね。どうやってやるんでしょうかね。 어떤 사람은 발가락으로 도박을 친대요. 賭 손가락을 博 잘라서. はもう手指を切ってしまうから足指で賭博をやれるそうなんだけど、ね、 만약에 도박하는 이 죄가 손가락에 있었으면 손가락을 자르면 안 하겠죠. 例えばね、賭博の罪が指先にあるなら指を切っちゃえばね、もう罪は解決されると思いますけど、 그러나 죄는 생명에 있기 때문에 불가능하다는 거죠. だからその罪っていうのは人間の生きてる体どこかにあるので、切るからなくなるものじゃないということなんです。 아무리 손가락을 자르고 어떤 노력을 해도 존재의 생명이 있기 때문에 죄를 없앨 수가 없다는 だから 것입니다. 賭博をしたその存在そのものに罪が入っているから、どこかを切るから罪というのが解決されないんです。 이렇게 생각하면 쉽습니다. こうちょっと考えてみてください。 나무가 있습니다. 木が一本あって、
이 나무는 이름이 죄예요. この木というのが、名前がね、ニックネームが罪だと言いましょ 죄의 나무는 어떤 열매를 맺을까요? う。皆さんね、罪の木はどういう実を結ぶと思いますか？ 그렇죠. そう、 죄의 罪の 열매를 実、 맺죠. そういうことです。罪の木だから罪の木を結ぶでしょ。 사과나무가 사과를 맺는 것처럼 リンゴの木があったらそこからリンゴしか結ばないんだよね。 죄의 나무는 죄의 열매를 맺습니다. 罪の木は罪を作ってしまいます。 어느 날 보니까 이 죄의 나무가 열매를 진짜 많이 맺은 거예요. 막. ある日、この本当に罪の木を見たらとんでもないもう実を結んだ。 그래서 열매를 막 땁니다. それをたくさん取りました。 부끄럽잖아요. 죄가 많으니까. 罪がありすぎるから全部取ってしまっ 열매가 て、 없어졌어요. そしたら全部罪がなくなりました。 그러면 이 죄가 없어진 겁니까? そしたらその罪の木には罪の実がないけど、もう罪がなくなったと言えるかっていうことなんです。 아니죠. そうじゃないんで。 시기가 오고 해와 물이 충분하게 있으면 열매는 다시 맺습니다. まだ環境状況になってしまえば、その罪の木からは罪の実しかまだ結ばないの 그럼 이 です。 죄를 없애려면 어떻게 해야 될까요? そして皆さん考えてください。この罪をなくすためにどうしたら罪の木から罪の実がなくなりますか？ 어떻게 해야 돼요 도대체? どうしたらいいんですか？ 아, 할렐루야. 오늘 다나카 요시코さん 옷만 이쁘게 입고 오신 게 아니네.服を きれいに着ただけじゃなくて賢い。猫ごとカットすれば実は結ばないの。 뿌리채 뽑아버려야 되는 거예요. そう、猫ごとも引っ張り出すことなんだ。 죄의 나무를 없애버려야 한다는 거죠. 罪の木をなくせば罪の実は結ばないでしょ。 죄가 생명에 들어왔다는 의미가 이것입니다. だから皆さん、罪が私たちの中に入ったということはそういう意味なので。 우리 생명이 아까 뭐라고 했죠? 先生が言った自分の命の私たちの中にある命は何だと言ったんです。 우리의 생각, 考え、 감정, 感情、 의지, 意志、 성질, もう性格ね。 뭐 성격 我々の人格もそうでしょう 모든 し。 거라고 얘기했죠. 우리 あら 존재. ゆる存在全体を意味します。 그러니까 이 존재에 생명이 죄가 들어왔다는 뜻은요. 우리 존재가 죄라는 뜻입니다. だから先生の存在の中に罪が入ったというのはもうあらゆる罪の塊だという表現かもしれない。 그래서 결론을 얘기하면요. 이것입니다. ちょっと結論から申しますと、 우리의 생명은 망가졌다는 거예요. 私たちの命が怪我されたという表現なんです。 죄가 나고 내가 죄가 됐다는 것이죠. 罪が私であって私が罪と同じようになってしまった。 이게 어떻게 알 수 있을까요, 우리가? 皆さんこれをどうやってわかりますか？ 여러분, 죄가 어떻습니까? 皆さん罪はどういうものだと思いますか？ 죄가 좋은 건가요, 나쁜 건가요? 罪はいいものですか悪いものですか？ 나쁜 거죠. 悪いものなんですよね。 남들 막 살인하고 막 人を殺したり 때리고 人を殴ったり 도둑질하고 物を盗んだり 뭐 이런 건 나쁜 거죠, 죄. これ罪っていうのは一般的な罪はそうだけど悪いものなんです。 그죠? 근데 여러분, 뱀은 어떻습니까? 皆さん私たちの前に動物の蛇があるとしましょ 뱀은 사실 그냥 자기 마음대로 그냥 자기가 창조된 대로 살고 있는 뱀이에요. う。蛇は普通にごく普通に想像された通りにね足がないから地面をこううろちょろするでしょう。 바퀴벌레 어떻습니까? ゴキブリね。 바퀴벌레도 자기가 그냥 창조대로 살고 있는 거예요. ゴキブリもって嫌なんだけど嫌だけどゴキブリもゴキブリの作られた通りに生きてるでしょ。 우리 피해 준 거 없죠, 바퀴벌레가 別 사실. にゴキブリがあったら気分は嫌だけど私たちにそんな害は与えてないような気がしますけど 근데 우린 바퀴벌레 왜 싫어하죠? なぜゴキブリが嫌いなんですか？ 죄가 나쁩니까? 바퀴벌레가 나쁩니까? 罪が悪いかゴキブリが悪いか？ 죄가 나쁘죠, 훨씬. 罪が悪いでしょ。ゴキブリがそんなにね。 근데 바퀴벌레가 혐오스럽습니까? 죄가 더 혐오스럽습니까? だけど人間からしてみたときにゴキブリが前にいて自分の中にある罪と比べてねえ大体女性のはもっとゴキブリを嫌うかもしれない。 이것보다 더 바퀴벌레보다 더 추악하고 더러운 거 죄잖아요. 本当はね表現で言えばゴキブリより自分の中にある罪が一番汚いものでしょう。 근데 우리 정서는 그렇게 느껴지지가 않는 거예요. しかし私たちのこの人格はね目に見えるものに弱いからゴキブリがもっと悪いと思ってしまう自分がいると思います。 어떻게 해서든지 죄를 짓고 싶어서 상황과 조건이 안 되더라도 짓고 마는 게 우리의 존재라는 것이죠. 罪は本当にある意味で表現で言うならね環境状況関係なく罪を犯したい自分の本能がね人間の中に実はねあるんですよ。 이걸 다른 말로 표현하면 죄가 너무 친화적인 존재다. この罪はねどういうわけなのか私たちにこうくっつこうとする力があるんです。 우리 존재가 죄이기 때문에. なぜ罪が
私たち自身かもしれない。 너무나 자연스러운 거고요. もう自分と罪がね、そんなに離れてないような気がします。 이게 망가진 우리의 생명의 모습입니다. これが、壊れている私たちの命の姿です。 앞으로 이제 저희가 죄에 대해서 나누려고 합니다. これから、罪についてちょっとお話しして終わりたいと思いますが、 오늘 하루만 끝나는 게 아니고요. 한 몇 그래서- 번의 죄가 대한 설교가 있을 겁니다. 今日で罪を全部説明しなさいって言ったら無理です。 그래서 그 시간에 분명히 불편하실 거예요. 例えばね、罪をこう説教するっていう時に自分も大変だし、聞く側も大変だとは思うけど、 왜냐하면 죄를 깨달을 수 있는 방법은요. 유일하게 성령님의 계시로만 가능하기 때문입니다. 実は罪だという悟るためには、皆さん霊的にね、ホーリースピリットという尊い聖霊様じゃないと、罪を罪だと認識が実はできないのです。 저에게도 그런 개인적인 시간이 있었습니다. 実はダニエル・ハン先生にも、ああ、そっか、罪が罪だと感じた瞬間がありました。 내가 존재적인 죄인이라는 걸 깨닫게 되는 사건이 있었죠. 先生が本当に、ああ、私は牧師なんだけど、自分がとんでもない罪人だということを感じたことがあります。 저는 사실 기독교 가정에서 자랐어요. 先生はクリスチャンの家庭で育てられて、 그래서 기독교의 문화가 익숙했습니다. もう普通にごく普通ね、クリスチャンの家庭で育てられましたね。 그냥 교회 가는 게 익숙했고요. そうだから教会行くのがもう本当にまあ慣れ慣れしく簡単だったし、 기도하는 것도 익숙했고요. もう普通にこう神様って祈るのも簡単だったし、 말씀 읽는 것도 だ 익숙했습니다. から説教聞くのもまあ普通に座ってればまあ聞こえてくるんだと感じたし、 제가 필리핀에서 유학을 할 때였습니다. 実はフィリピンでね留学をする時だったけど、 그때 이제 하나님을 인격적으로 만나서요. 되게 뜨거웠었어요. 本当にその時にまあ人格的にイエス様に出会える時があったんです。 그래서 하나님을 알고 싶어서 말씀을 많이 읽었고요. 本当にその時、ああ、イエス様、ジージャスに会いたくて、御言葉を聖書をたくさん読んでいたし、 모든 예배는 참석을 했습니다. まあ、全ての礼拝に彼は出たんです。 새벽기도 매일 갔고요. まあ、朝、韓国はね、韓国教会祈り会があるから、もうフィリピンでもその祈り会をやってるし、 수요일 저녁 기도도 맨날 갔고요. 水曜日に私たちの教会のように祈り会があるからフィリピンで出たし、 토요일 철야 기도도 갔고요. 土曜日の徹夜祈り会もあったから祈り会にもフィリピンで出たし、 주일에는 4번의 예배를 드렸습니다. 日曜日は4回の礼拝がフィリピンでやったから、朝昼、もう夜ずっと礼拝ばっかりしてたそうです。 1부 예배, 一部の礼拝、 2부 예배, 二部の礼拝。 그리고 그때 저희가 필리핀 교회에 렌트를 주고 있었어요. 필리핀 예배, まあフィリピンからサブリスで入ってたからフィリピンの礼拝にもわざわざ出たし、 그리고 주일 저녁 예배. 日曜日の夜の礼拝も出たんです。 이렇게 예배를 드렸습니다. もうこんなにすごく4回も礼拝をしてて、 학교 가면요 아침에 가자마자 기도를 했어요. もう学校行ったら本当にもう勉強したいからお祈りをしてましたし、 맨 처음 애들이 이상하게 봤죠. この人変な人だなって友達が言い出して、 근데 계속 하니까 애들이 그냥 그러려니 하더라고요. もう毎日毎日学校行ってね勉強する前に祈ってたら友達もまあこの人はこういうやつだと思われました。 그렇게 열심히 교회를 섬기고 예수님을 따랐습니다. 一生懸命クリスチャンの生活をフィリピンで実はしてたんです。 그런데요, 동시에 그거를 가지고요, 제가 또 다른 짓을 하는 거예요. しかし礼拝は真面目にしてるんだけど生活を別なところでちょっとこうまあ御言葉じゃない方向に生きている自分がいたのです。 제가 죄를 짓고 싶을 때 죄를 짓는 거죠. 先生がもう罪を犯したいという時にまあ中学生だったからもうやりたい放題でやったんですけ 뭐 ど、 음란한 거요. まあ例えばまあそう変なことを考えたり、 그리고 나에게 인정받는 것들. まあとにかくまあ人たちに認められたいっていう、 소유욕. まあなんか全部自分の所有にしたい気持ち、 제 마음에 그런 마음이 있었거든요. まあ先生の心の中にこういうことがあって、 내가 이렇게 열심히 하나님을 섬기니까 이 정도는 괜찮지. 私がこんなに一生懸命神様に礼拝してるからこんな悪いことしても神様は見逃してくれるんじゃないと、 내가 이렇게까지 하는데 こんなに献身してるから、 내가 하는 이 의로운 일들이 나의 죄를 커버해 줄 거야. こんなに正しいことを私やってるから私の罪を神様全部ねカバーして許してくださると思いました。 근데 제가 복음 앞에 섰을 때요, 저의 존재를 깨닫게 되었습니다. 本当にゴスペルの前にちゃんと立った時に、あらとんでもない、私は存在的に罪人であることを悟ったんです。 제가 의롭고 말씀 많이 읽고 기도하는 이 모습이 저의 모습이 아니란 걸 알게 된 거죠. 本当に先生がある時はもう礼拝して御言葉読んで長い時間
お祈りしてるけど、それだけが先生の姿じゃないっていうのが分かったんです。 나의 모습은 이 죄 짓는 나의 모습. 礼拝はする反面、反対では罪を犯す自分。 이 죄를 짓기 위해 언제든지 이것들을 이용할 수 있는 나의 모습. 逆にね、罪を犯したいから礼拝をしてるお面をかぶって生きている自分を見つけたのです。 하나님을 이용하고도 남을 수 있는 나의 그 악한 모습이 있었던 거죠. だから逆にね、神様を利用してしまう。礼拝っていうことをやってから後ろではこっそり罪を犯す自分がいたのです。 복음을 섰을 때요, 저는 깨달았습니다. 本当にこのゴスペル学校行った時に、悟ったのです。 이게 나의 환경의 문제가 아니구나. これが私が環境が罪を犯しやすい環境、夜だから罪を犯すとかそういうものじゃないっていうのが分かったんです。 전 제가 음란한 거를 저의 이유로 보지 않았습니다. 例えばね、先生がいろんなこと悪いことを考えるときに 내가 죄인이어서 음란한 게 아니라 내가 자라온 환경 때문에 음란하다 이렇게 생각했어요. 実はね、いや私の環境が親が離婚してしまったから私はもう悪くなるしかないよっていういつもそこに理由をつけてたんです。 나의 소유욕도 그렇게 생각하지 않았어요. だからなんか全部自分のものにしたいっていうのは多分親のせいだと自分は思ったんです。 내가 죄인이서가 아니라 내가 어렸을 때 부모님의 사랑을 못 받아서 그런 거야. だから私がねこんな悪ガキになったのは親が離婚したから愛を十分に受けてないからだといつもそのせいにしていたんです。 그럼 그게 아니라는 거였어요. それじゃないっていう理由が分かった。 내가 죄의 나무이기 때문에 그런 열매가 나온 것뿐이라는 거죠. 先生が先ほど罪の木があったでしょ。自分自身も私が罪の木だと悟ったのです。 내가 아무리 열매를 따도 나의 존재는 변하지 않는다는 거죠. だから罪を犯して結果が罪の実が結んだからそれを全部取っちゃえば私はもういい人になるんだと思ったんだけど実はそうじゃなかったんです。 이걸 깨닫고 정말 주님 앞에 엎드려져서 회개하는 시간이 많았습니다. 本当にこれを悟ってから先生は神様の前で涙を流しながら悔い改めの祈りをしたんです。 전 제가 의롭다고 생각했거든요. 先生はいつも私は正しいと思ってま 근데 した。 그 의로운 사람들이 예수님을 죽였잖아요. し 십자가에. かしイエス・キリストが世の中にいた時にイエス・キリストを十字架に打ったのは自分が正しいと思った人がイエス・キリストを十字架に実は打ったのです。 제가 그 사람이었더라고요. 先生がまさにその十字架に打った自分自身だったんです。 저의 존재를 깨닫고 그때부터 정말 주님을 사랑하는 마음으로 달려왔습니다. 本当に先生が自分が罪人だということを悟ってから本当に正しい道を生きようとここに来られました。 근데 주님과 가까워지면 가까워질수록 깨닫는 게 나의 존재가 정말 죄인인가를 더 많이 깨닫게 되는 本当にイ 거예요. エス様と近くなればなるほどそっか私は罪人だっていうのを悟り始めたんです。 한 가지 사건만 얘기하고 마치도록 하겠습니다. 一つだけ自分にあったことを説明して終わりたいと思います。 제가 정말 주님을 사랑하고 싶고 또 사랑해서 막 티를 내고 싶은 거예요. 本当にもう私がイエス様が好きでイエス様を愛してるんだということをみんなに何か伝えたくて 그래서 그 목걸이를 하고 다녔어요. 십자가 목걸이를. わざわざでっかい十字架のねネックレスを首にかけてわざわざ見せたんで 이제 す。 주먹만한 십자가 목걸이였습니다. こんなでっかい十字架を首にか 그냥 けて 딱 보면 그 십자가구나. あの人本当はクリスチャンがもう十字架をでっかくしてるから、ね、 그 십자가를 늘 하고 다녔어요. 늘. いつも首にかけて自慢のように歩いてました。 어디를 가든지. どこを歩いても 그래서 이제 방학이 돼서 한국을 가게 됐죠. この休みでちょっと韓国に戻った時に 제가 사는 곳이 경기도 안산이어서요. 서울에 약속이 있으면 전철을 타고 많이 이동했습니다. 先生の家がねソウルじゃなくてちょっと田舎だったからソウルで人を会うためにわざわざ地下鉄に乗っていくんだけど 4호선을 타고 갔는데요. 実は地下鉄に乗ってソウルま 제가 で行く 사는 の 곳이 に 4호선 거의 끝이었어요. 実はソウルの端っこから、ソウルの町まで行くために 그래서 서울에서 이제 볼일을 마치고 집에 오는 전철을 타고 오는 중이었죠. 実はソウルで友達に会ってから家に戻ろうとした時に 그런데 지하철에 보면 한국에는 그런 분들이 좀 계세요. おとんぶりよ 약간 국어를 하시고 약간 동냥을 하시는 분이 계십니다. この地下鉄の中で何かねちょっとお金くれよっていうごじきのような方たちが地下鉄の中に実はね求めてくるんです。 그날도 이제 지하철 타고 이제 오는 길에 갑자기 저기 구석에서 소리가 나는 거예요. 実はこの地下鉄に乗ってたらこの地下鉄の中の端っこでなんか声がしたんです。 어떤 청년이 막 웅얼웅얼 거리는 거예요. 막. ある青年がなんか喋ってるけど
그래서 무슨 소리라고 자세히 들어보니까 이런 얘기였습니다. 何を喋ってるのかよく耳を傾けて聞いたんだけど、 배고파요. 도와주세요. お腹空いてるよ、助けてください。 너무 배고파요. 本当にお腹空いてます。 도와주세요. 助けてください。 근데 그 청년이 부끄러웠는지 고개를 팍 숙이고 이렇게 엎드려서 얘기하고 있더라고요. しかしその青年が恥ずかしかったでしょうね。こうひれ伏して助けてくださいと言ってまし 그래서 た。 웅얼웅얼거리는 것처럼 들렸던 거예요. だからはっきり声が聞こえないで恥ずかしいからこうねうつ伏せになって言ってたからちゃんと聞こえませんでしたけど、 아까 얘기 드렸 저는 집이 멀다고 했죠. 先生の家はソウルから結構離れてる。 거기서 한 40분이 있어야 되는데 그거를 계속 봐야 되는 거예요. ずーっと40分もうその地下鉄に乗って行かないといけないから40分間ずーっとその声を聞かないといけなくなる。 근데 마음에 갑자기 그런 말씀이 생각났습니다. その時に先生の心の中である声が聞こえてきて、 참 주님은 그럴 때 말씀을 잘 생각나게 해주세요. もう本当に聞きたくない声なんだけど、イエス様がその時私にこうおっしゃったんだけど、 작은 자에게 물 한 컵을 주면 나에게 준 것이다. 本当に小物に水をいっぱいやったらそれがイエス様にやったことだという御言葉を思い出させてください。 아 이제 마음이 힘들어지는 거죠. そしたらね、なんで私にこういう言葉をくださるのかって嫌な気持ちにな 아, る。 이게 마음에 이제 막 이렇게 어려움이 오는 거예요. 막. もうどうしようもないどうしようってずっと葛藤している自分がいて、 왜냐면 또 다른 마음이 있었거든요. 別の心もあったので、 왜라는 마음이 있었습니다. なんでっていうね、なんで助けるっていう気持ちが 저 청년에게 돈을 주면 저 청년이 정말 밥 먹을 거 너희가 알아? 이렇게 물어본 거죠. 本当にね、このお金をあげたら青年がそれを持ってちゃんと食堂行ってご飯を買って食べるのかなと思ったんです。 저 청년이 이 돈 가지고 뭘 할 줄 내가 어떻게 알아? この青年がこれを持ってお金で別の悪いことしてしまうかもしれないし、 배고픈 게 아니면 어떡해? お腹空いてないかもしれないし、 다른 나쁜 짓 하면 어떡해? 別の悪いことをするかもしれないし、 막 이런 싸움이 있었습니다. その自分の心のハン先生の心の中でそういう葛藤があったんです。 이렇게 심적으로 싸우면 막 땀이 나죠. 막. もう本当にあげるかあげないかっていう中でもう汗だらだらになってしまい、 그 집에 갈 일은 아직 멀었고요. もう40分もまだ時間が残ってるし、 그래서 제가 결단을 했습니다. その時決断したんです。 어떤 결단을 했을까요? どのような決断をしたと思いますか？ 제 몸을 딱 창문 쪽으로 틀었어요. この本当に先生の体をこの窓側にこう曲がったんだけど、 왜냐면 제가 십자가를 하고 있다 그랬잖아요. そしたらこう曲がってる時に首に十字架があったでしょ。 십자가는 보여주면 안 되는 거예요. だから十字架を隠したいからわざわざこの人の前にあった十字架をこう横にこう見えないようにした。 나는 안 도와줄 거니까 私はもう助けたくないから 십자가를 숨긴 거예요. 제가. 十字架を首にかけてたこんなどでかい十字架をこう隠したので、 그 집에 가는 길 내내 저는 창문만 바라봤습니다. 家に帰る40分間ずーっと窓だけを外を見つめていたんで、 아무도 십자가를 못 보게 해요. 誰も十字架を見えないよ。 그리고 집에 왔어요. それで家に帰ってしまった。 그래서 그날 이제 밤에 하나님께 기도하는 시간이 있었는데요. 夜ね、もう先生はその時も祈ってたから祈る時間になって、 너무 비참하더라고요. 祈ろうとしたらもう自分の気持ちが残酷でした。 하나님을 사랑한다고 얘기했는데 本当にいつももう礼拝も何回してるし、神様愛してる愛してるって言ってたんだけど、 사랑하지 못하는 제가 너무 싫었어요. 本当に兄弟一人も愛せない自分がいたから嫌でした。 너무 죄송했어요. 本当に神様に申し訳ないと思いま 이 した。 존재가 변하지 않는 것 같아서 너무 힘들었어요. 本当に先生自身存在が、今でも変わってないなということで苦しかったんです。 여러분도 이제 주님과 함께 동행하면요 이런 시간이 많으실 겁니다. 本当に皆さんイエス様と共に生活する中でこのようなあげるあげないだけじゃないけどいろんな葛藤が2つの心が自分の心の中で喧嘩していると思います。 나의 존재가 죄된 존재구나 진짜. だから時々本当に私自身は罪人だなという感じる時に 소망 없는 존재구나. 自分一人だけでは望みのないんだということ、 정말 아무것도 할 수 없구나. 一人では何もできないんだということ、 그런 순간이 올 것입니다. そのような瞬間があるでしょう。 네, 그럴 때 기억하시기 바랍니다. その時皆さん一つね思い出してみてください。 오늘 말씀 보면 말씀이 이렇게 나와 있죠. 今日の本文のところでございますが、 나는 의인을 부르러 온 것이 아니요 私はこの義人を求めて探すために来たんじゃなくて 죄인을 부르러 왔노라. 罪人を集めるために来た。 저는 앞으로의 시간 동안 죄에 대해서 얘기할 때 분명히 성령님께서
말씀이실 거라고 믿습니다. 本当にこれからずっと、罪に対して説教していきますけど、そのたんびにイエス様が私たちにおっしゃると思います。 그때 믿음의 반응을 하시기 바랍니다. 皆さん、罪って言ったらね、皆さんを罪人だという定めるためじゃなくて、罪っていうものがどういうものかをちょっと皆さん考えてみてください。 숨지 마시고요. 隠れないで。 빛으로 나오시기 바랍니다. 光の前に出てきたら暗闇は自然に消えます。 그러면 그 생명의 변화를 여러분은 경험하시게 될 겁니다. そしたら死から命に移り変わるっていうことを経験できると思います。 예, 기도드리겠습니다. お祈りしましょう。 사랑하는 주님, 愛の神様、 너무 감사합니다. 本当に感謝です。 소망 없는 저에게 望みのない私に 소망이 되어 주시고 望みになってくださり、 죽어 있는 저에게 死んでいた私に 생명이 되어 주신 주님, 命になってくださったイエス様、 너무나 감사합니다. 本当に感謝です。 주님, 이 사랑 잊지 않겠습니다. この主がくださった愛を忘れません。 이 생명 따라가겠습니다. この命についていきます。 우리에게 말씀하여 주옵소서. 私たちにおっしゃってください。 믿음으로 반응하겠습니다. 信仰を持って生きていきます。 주님, 영광 받아 주옵소서. イエス様のみ栄光をお受けください。 이 모든 말씀 예수님의 이름으로 기도드렸습니다. イエス様の皆によってお祈りいたします。アメン。